아픔 없는 인생은 없다. 고통을 마주함이 깨달음의 시작이다. 늘 완벽하고 싶었던 욕망 앞에서 무너졌던 순간에도 나는 그저 나 자신을 사랑할 용기를 내며 내가 나를 알지 못할 때 방황한다는 부처님의 말씀을 통해 내 내면을 들여다보는 용기를 얻게 되었다. 타인의 시선에 내 가치를 의존하며 끝없는 인정 욕구 속에서 살아가다 지쳐버렸을 때 외부의 인정은 더섭고 내면의 평온이 참된 길이다라는 부처님의 말씀에 이끌려 스스로를 돌아보게 되었다. 실패의 연속 앞에서 모든 것이 끝난 것처럼 느껴졌지만 다시 일어설 힘은 내 안에 남아 있었고 넘어지는 것은 괜찮다. 중요한 것은 다시 일어서는 것이라는 가르침이 나를 일으켜 세웠다. 수많은 선택의 기로에서 불안에 짓눌려 아무것도 하지 못할 때 행동은 두려움을 이기게 하고 지혜는 어둠을 밝힌다는 부처님의 말씀이 내게 한 걸음을 내딛게 해 주었다. 과거의 실수에 갇혀 현재를 놓치고 있을 때 과거는 이미 지나갔고 미래는 오지 않았다. 오직 지금 이 순간이 삶이라는 가르침이 나를 지금으로 데려왔다. 사랑하는 사람과의 이별 후 무의미해진 하루 속에서도 모든 인연은 원인과 조건으로 모였다. 흩어진다는 부처님의 말씀은 내 슬픔을 수용하게 해 주었다. 끝없이 반복되는 경쟁 속에서 스스로를 잃어가던 어느 날, 삶의 목적은 남보다 나은 것이 아니라 나 자신을 아는 것이라는 가르침이 나를 멈추게 했다. 깊은 상실감 속에서 아무 말 없이 흐르는 눈물만이 나를 위로하던 밤, 마음은 고통을 만들기도 하고 자유롭게 하기도 한다는 말씀이 내 감정을 따뜻하게 감싸주었다. 누군가의 말 한마디에 무너져 내릴 정도로 흔들리던 날, 자신의 가치는 외부에 있지 않다. 그것은 내 안에 있다는 부처님의 말씀이 내 뿌리를 되찾게 해 주었다. 오랜 시간 이어진 외로움 속에서 나조차 나를 놓아버릴 뻔했을 때 너는 너에게 가장 가까운 것이다. 자신을 사랑하라는 가르침이 다시 나를 끌어안게 했다. 삶이 내게 너무 가혹하다고 느껴질 때 삶은 고해이나 깨달음은 그 고해를 건너는 데이다는 부처님의 말씀이 희망의 불빛이 되어 주었다. 이해받지 못하는 외로움에 지쳐 사람들과 거리를 두기 시작했을 때 타인의 이해보다 중요한 것은 자신에 대한 이해다라는 가르침이 내 마음을 부드럽게 열어주었다. 나를 사랑하지 못한 오랜 시간은 내 삶을 메마르게 했지만 자신을 해치는 자보다 더 큰 적은 없다는 부처님의 말씀은 나 자신에게 자비를 주는 법을 가르쳐 주었다. 삶이 뜻대로 되지 않아 분노가 차오르던 날, 분노는 불길과 같아 자신을 태우고 만다는 말씀을 떠올리며 나는 숨을 깊게 쉬었다. 작은 상처에도 크게 흔들리던 나날들 속에서 감정은 일어나고 사라진다. 너는 그 너머에 있다는 부처님의 말씀이 나의 중심을 지켜주었다. 나의 부족함을 탓하며 늘 남들과 비교하던 그 시절, 비교는 어리석은 고통의 씨앗이라는 가르침은 나를 나로 받아들이게 해주었다. 부모님의 기대에 얽매여 살다 보니 진짜 내가 누구인지 잊고 살았을 때 타인의 그림자가 아닌 자신의 빛으로 살아가라는 부처님의 말씀은 내 길을 열어주었다. 반복되는 실수에 나를 미워하며 자책하던 그날, 자기 자신에게 자비를 베푸는 것이 진정한 해탈의 시작이라는 말씀은 나를 다독이게 했다. 내 뜻대로 되지 않는 현실에 좌절할 때마다 세상은 내 뜻대로 움직이지 않는다. 마음을 다스리는 것이 먼저다는 부처님의 말씀이 내 마음을 가라앉혔다. 완벽하지 못한 나 자신이 너무 싫어 거울조차 보기 힘들던 날, 모든 존재는 불완전하며 그 자체로 완전하다는 가르침이 나를 안아주었다.
오랜 친구와의 갈등으로 상처받은 날, 미움은 미움으로 사라지지 않는다. 오직 사랑으로만 사라진다는 말씀은 내 감정을 녹이게 해 주었다. 매일 반복되는 삶이 무의미하게 느껴질 때마다 깨달음은 특별한 일이 아니다. 지금 이 순간을 깨어 있는 것이 깨달음이다라는 말씀이 나를 깨어나게 했다. 타인의 말에 휘둘리며 내 길을 놓쳤을 때 진리는 밖에 있는 것이 아니라 내 안에 있다는 부처님의 말씀이 방향을 일러주었다. 내가 받은 상처만을 생각하며 세상을 원망하던 날들, 상처를 주는 이 또한 괴로움 속에 있다는 가르침은 나의 분노를 자비로 바꾸었다. 감정을 억누르며 사는 것이 강한 것이라 믿었지만 자신의 감정을 인정하는 것이 진정한 용기다는 말씀은 나를 자유롭게 했다. 너무 많은 것을 가지려 하다 삶이 무거워졌을 때 덜 가질수록 마음은 가벼워진다는 부처님의 말씀이 내려놓음을 가르쳐 주었다. 눈앞에 성공만을 줬다 내 삶이 공허해졌을 때 성공은 목적이 아니라 깨달음의 과정이다는 가르침은 진짜 의미를 되찾게 했다. 인간관계 속 상처가 쌓여 누구도 믿기 어려웠을 때 믿음은 타인에게 주기 전 자신에게서 시작된다는 말씀이 나의 마음을 회복시켰다. 현실을 도피하며 가짜 행복에 집착했던 그 시절, 참된 행복은 밖에서 오지 않는다. 그것은 고요한 마음에서 생긴다는 부처님의 말씀은 진실을 보여주었다. 과거의 후회가 발목을 잡아 움직이지 못할 때마다 과거는 지나간 그림자일 뿐이다라는 가르침이 나를 현재로 데려왔다. 실망스러운 말 한마디에 하루가 무너졌던 날, 말은 칼보다 깊이 상처를 남긴다는 부처님의 말씀처럼 나는 내 안의 상처를 스스로 어루만지기 시작했다. 외로움이 깊어질수록 타인을 원망하며 마음을 닫았던 시절, 모든 외로움은 스스로와 연결되지 못할 때 생긴다는 가르침은 나를 나에게로 돌려보냈다. 나를 향한 비난을 꾹 참고 웃으며 넘기던 날들, 억지로 웃는 미소는 마음을 병들게 한다는 부처님의 말씀은 내 감정을 솔직히 바라보게 해 주었다. 지나간 사람을 잊지 못하고 마음속에 붙잡고 있던 시간들, 집착은 고통의 뿌리다는 가르침은 나를 놓아주는 연습을 하게 했다. 아무도 내 마음을 이해하지 못한다는 외로움 속에서 마음의 고요는 이해가 아니라 수용에서 온다는 부처님의 말씀은 나를 위로했다. 실패 후에 내린 깊은 좌절 속에서도 실패는 깨어남을 위한 경종이다라는 말씀이 내 무너진 마음을 다시 일으켜 세워주었다. 누군가의 행복이 부러움으로 다가올 때마다 남의 기쁨을 진심으로 축하할 수 있을 때 자신의 삶도 빛난다는 가르침이 내 마음을 정화시켰다. 내 선택이 항상 틀리는 것 같아 자책하던 그 밤, 길은 스스로 선택해야 하고 실수는 스승이 된다는 말씀은 나를 다독였다. 오래된 상처가 떠올라 다시 무너질 것 같았던 순간, 과거의 고통은 현재의 자각을 통해만 치유된다는 부처님의 말씀이 나를 지금으로 이끌었다. 사람들의 기대를 위해 살다 진짜 나를 잃었을 때 남의 그림 속에 살지 말고 너만의 붓을 들어라는 가르침이 내 삶의 의미를 다시 찾아주었다. 반복되는 고통 속에서 내가 왜 살아야 하는지조차 의심했지만 삶은 이해되는 것이 아니라 경험되어야 한다는 말씀은 나를 다시 길 위에 놓았다. 버림받은 기억에 머물러 현재를 놓쳤던 날, 과거에 머무르면 고통이 되고 흘러보내면 지혜가 된다는 부처님의 가르침이 내 마음을 비웠다. 불안에 쫓겨 결정을 내리지 못하던 그날, 두려움은 무지에서 오고 지혜는 평온에서 온다는 말씀은 나의 내면에 귀 기울이게 했다. 잠 못 드는 새벽, 끝없이 밀려오는 후회 속에서 생각은 멈출 수 없지만
바라볼 수는 있다는 가르침은 나를 객관적인 시선으로 이끌었다. 늘 누군가가 나를 채워주길 바라며 외로움을 달래려 했지만 진정한 충만은 자신으로부터 온다는 말씀은 내 내면을 바라보게 했다. 무너지는 자존감 속에서 거짓된 모습으로 살아가려 할 때 진실은 고통스럽지만 가식보다 해방을 준다는 부처님의 가르침이 나를 진짜 나로 이끌었다. 내면의 상처를 감추며 겉으로는 웃는 연기를 할 때마다 마음의 진실을 외면하면 삶이 흐려진다는 말씀은 나에게 정직할 용기를 주었다. 다가오는 날들이 불안하고 모든 것이 불확실하게 느껴질 때 불확실함은 깨달음의 시작이라는 가르침이 마음을 조금 내려놓게 했다. 남의 시선을 걷어내고 나를 바라보았을 때 스스로를 바라보는 눈이 맑아질수록 삶은 진실에 가까워진다는 부처님의 말씀이 마음을 정화시켰다. 내가 얼마나 아팠는지를 처음으로 인정하게 된 날, 고통을 부정하면 더 아프고 직면하면 자유로워진다는 가르침은 내 치유의 첫걸음이 되었다. 슬픔 속에서도 본성을 잃지 않음. 깊은 우울 속에서도 불현듯 떠오른 작은 동정심 하나가 나를 다시 일으켜 세웠을 때 자비는 고통을 녹이는 힘이다라는 부처님의 말씀이 그 순간 나를 깨우는 기적처럼 느껴졌다. 오랜 슬픔 속에서 세상을 원망하며 무기력하게 살던 어느 날 스쳐간 고양이 한 마리를 향한 내 따뜻한 시선이 살아있음을 알려주었고 부처님은 말씀하셨다. 연민이 있는 곳에 여전히 빛이 있다. 사랑했던 이를 잃고 모든 감정이 말라가던 밤, 우연히 들은 아이의 웃음소리에 눈물이 흘렀고 슬픔은 마음을 닫게 하지만 자비는 다시 문을 연다는 가르침이 나를 되돌려 주었다. 버려졌다는 감정에 빠져 스스로를 포기하려던 그 순간에도 낯선 이의 손길 하나가 나를 다시 사람으로 느끼게 했고 모든 존재는 연결되어 있다는 부처님의 말씀이 마음을 적셨다. 차가운 어둠 속에서 따뜻한 차 한 잔을 건넨 이웃의 손길에 감동하며 작은 친절이 가장 깊은 어둠을 밝힌다는 가르침을 새기게 되었다. 아무도 없는 방에서 끝없이 울던 밤, 내 안에서 흘러나온 조용한 숨결 하나가 나를 붙잡아 주었고 부처님은 말씀하셨다. 자신을 품는 자만이 세상을 품을 수 있다. 슬픔에 잠긴 나를 스스로조차 부정하려 했던 날, 내 마음 한구석에서 들려온 괜찮아라는 속삭임은 부처님의 가르침처럼 느껴졌다. 연민은 자신에게서 시작된다. 누구에게도 내 상처를 말하지 못한 채 무거운 하루를 살아가던 중 문득 거울 속 나의 눈빛에서 사라지지 않은 따뜻함을 보았고 본성은 더럽혀질 수 없다는 말씀을 이해했다. 가슴이 너무 아파 아무 말도 할 수 없었던 어느 날, 내 손끝에 맺힌 온기 하나가 다시 세상을 붙잡게 했고 부처님은 말하셨다. 고요함 속에 진실이 깃든다. 세상과 단절되었다고 느꼈던 외로운 저녁, 한 마리 참새의 지저귀이 마음을 흔들었고 작은 생명도 자비의 언어로 말한다는 부처님의 말씀이 귓가에 맴돌았다. 마음이 다치고 아무 감정도 느껴지지 않을 때 우연히 만난 이의 따뜻한 인사에 내 눈물이 터졌고 마음은 다시 열릴 수 있다는 가르침이 가슴에 스며들었다. 깊은 상실에 빠져 무의미하게 살아가던 날들, 길거리의 꽃 한 송이 앞에서 멈춰 선 나를 보고 아직도 너는 살아있다는 부처님의 침묵이 마음에 울렸다. 아무도 내 슬픔을 알아주지 않아 고립감에 사로잡혔을 때 고통은 나눌수록 가벼워진다는 말씀을 떠올리며 마음을 조금 열어보았다. 감정이 무뎌져 버린 삶 속에서 우연히 본 노을의 따스함에 숨이 멎었고 자연은 언제나 너를 기다리고 있다는 부처님의 가르침이 나를 깨웠다.
외로움과 절망 속에서도 누군가를 걱정하는 내 마음을 보며 자비는 가장 깊은 슬픔 속에서도 싹 튼다는 말씀의 진실을 느꼈다. 온몸이 무기력에 잠식되어도 노인의 미소 하나에 마음이 움직였고 미소는 또 다른 기도다는 부처님의 말씀이 내 안에 살아났다. 나조차 나를 잃은 채 살아가던 어느 날 우연히 나를 먼저 걱정한 친구의 말이 나를 구했고 타인의 따뜻함은 마음을 다시 깨어나게 한다는 가르침이 들렸다. 견디기 힘든 날 스스로를 비난하다가 문득 괜찮다고 말해준 내 내면의 작은 소리에 놀랐고 연민은 내면에서부터 시작된다는 말씀을 실감했다. 아무 이유 없이 눈물이 나던 날 길가에 핀 들꽃 하나가 내 마음을 어루만졌고 부처님은 말하셨다. 작은 것에 깃든 진실을 보라. 살아가는 것이 두려울 만큼 괴로웠던 시간에도 내 안에서 그래도 살아야지라는 목소리가 들렸고 모든 존재는 스스로 살아갈 힘을 갖는다는 가르침을 떠올렸다. 오랫동안 이어진 슬픔 속에서도 나는 여전히 새벽마다 하늘을 올려다보았고 희망은 아주 작은 습관에서 자란다는 부처님의 말씀을 믿었다. 마음이 텅 비어버린 날들 속에서도 타인의 고통에 눈물 짓는 나를 보며 본성은 지워지지 않는다는 부처님의 가르침을 깨달았다. 세상과의 거리 속에 지쳐갈 때 조용히 앉아있는 나무 그루터기를 바라보다가 자연은 말없이 위로한다는 말씀에 눈물이 흘렀다. 우울의 그늘이 나를 덮을 때 책 속의 한 문장에 울컥했고 지혜는 가장 어두운 순간에 찾아온다는 부처님의 가르침이 빛처럼 느껴졌다. 아무도 알아주지 않아 억울함에 사무친 날 문득 엄마의 손을 떠올렸고 자비는 기억 속에서도 피어난다는 말씀을 실감했다. 고요한 새벽 혼자 깨어 눈을 뜬 순간에도 여전히 숨 쉬는 내 존재에 감사하며 존재하는 것 자체가 기적이다는 부처님의 말씀을 떠올렸다. 눈물로 잠긴 밤하늘을 바라보며 별빛 하나가 나를 껴안는 듯 했고 어둠 속에서도 별은 뜬다는 말씀이 희망으로 다가왔다. 슬픔으로 무너진 가슴을 안고 천천히 걸었을 때 내 발걸음 소리에 위로받았고 부처님은 말씀하셨다. 마음의 발걸음은 스스로 치유를 이끈다. 고통스러운 마음을 숨기고 살다가 아이의 투명한 눈빛에 울음을 터뜨렸고 진실은 가장 순수한 곳에서 나를 드러낸다는 가르침을 다시 느꼈다. 스스로를 사랑하지 못해 외면하던 나날들 속에서 자기 자신에게 연민을 가지는 것이 자비의 시작이다는 부처님의 말씀은 나를 다시 보게 했다. 혼자가 익숙해져 아무런 기대도 하지 않던 어느 날 누군가의 따뜻한 눈빛에 가슴이 저려왔고 진심은 말이 아닌 마음에서 전해진다는 부처님의 말씀에 위로받았다. 세상이 내게 등을 돌렸다고 느꼈던 순간에도 낯선 이의 미소 하나에 마음이 흔들렸고 자비는 어디에서든 피어날 수 있다는 가르침을 마음에 새겼다. 삶이 버겁고 내 존재가 무의미해 보일 때 공원 벤치에 앉은 노부부의 손을 바라보며 사랑은 고요히 남는다는 부처님의 말씀을 떠올렸다. 더 이상 아무 감정도 느끼지 못해 두려웠던 날, 눈물 흘리는 나를 껴안은 내 그림자 속에서 자기 연민은 치유의 시작이다라는 진리를 배웠다. 감정의 늪에 빠져 허우적거리던 날들 속에서 내 안에 여전히 살아있는 따뜻함을 마주하며 모든 존재는 본래 청정하다는 가르침을 되새겼다. 희망을 포기한 채 무표정으로 거리를 걷던 어느 날 아이의 손을 잡고 웃는 부모를 보며 사랑은 가장 강력한 생명력이다는 부처님의 말씀이 떠올랐다. 외로움에 지친 저녁 아무런 목적도 없이 그린 그림 한 장이 내 마음을 울렸고 창조는 마음의 치유다는 가르침이 나를 위로했다. 잊히고 싶을 만큼 아팠던 날
이름 모를 나무 그늘 아래 앉아 바람 소리에 귀 기울이며 자연은 말없이 고통을 감싼다는 부처님의 말씀이 떠올랐다. 누구도 내 고통을 몰라주는 듯한 절망 속에서도 내가 누군가의 아픔에 먼저 다가설 수 있었을 때 상처받은 자가 자비를 가장 깊이 안다는 진리를 느꼈다. 눈물이 고여 멍하니 창밖을 바라보던 순간 하늘을 가르는 새 한 마리의 시선이 멈췄고 자유는 마음이 허락하는 것이다는 부처님의 말씀에 숨이 깊어졌다. 아무리 깊은 어둠이라도 완전히 나를 덮을 수는 없었고 그 이유는 내 안에 꺼지지 않는 연민의 불씨가 있었기 때문이었다. 부처님은 말씀하셨다. 어둠은 빛 앞에서 물러난다. 살아야 할 이유를 찾지 못하던 새벽, 차 한 잔의 온기가 가슴을 데우며 소소한 일상이 자비의 시작이다는 가르침이 마음을 깨웠다. 고요한 방 안, 자신을 다독이는 내 목소리가 낯설지 않게 들리던 날, 자기 안에서 들려오는 목소리를 듣는 것이 수행이다는 부처님의 말씀이 떠올랐다. 세상에 버림받았다는 감정에 사무쳤던 어느 날, 길가에 핀 민들레 하나가 속삭이듯 내게 말하는 듯 했다. 작은 생명도 결코 버려지지 않는다. 반복되는 고통 속에 무너졌던 그날, 슬픔에 젖은 내 눈에서도 따뜻함이 스며나오는 걸 느꼈고, 연민은 상처를 통해 피어난다는 말씀을 체감했다. 마음의 문을 닫고 살아가던 어느 날, 누군가의 손길이 나를 조심스럽게 어루만졌고, 다친 마음은 작은 친절로 열릴 수 있다는 부처님의 말씀에 가슴이 저렸다. 아무 소리도 들리지 않을 만큼 고요한 밤, 내 안에서 울려오는 작은 울음소리에 집중하며 침묵 속에도 자비는 흐른다는 가르침을 느꼈다. 끝없는 외로움 속에서 우연히 한 노숙인에게 빵을 건넨 순간, 내 안의 공허함이 조금 채워졌고, 부처님은 말씀하셨다. 주는 것이 받는 것이다. 나 자신을 가장 밉게 느꼈던 어느 날, 내 실수에도 불구하고 자신을 위로하려는 나를 발견하며 용서는 자기를 다시 안아주는 일이다는 부처님의 말씀이 가슴에 와닿았다. 마침내 고통을 부정하지 않고 정면으로 마주한 그 순간, 내 안의 본성이 조용히 고개를 들었고, 슬픔 속에서도 본성은 더럽혀지지 않는다는 가르침은 그 자체로 눈물겨웠다. 변화 앞에 머무르지 않은 무상, 건강을 잃고 예전의 나와 달라졌다는 사실에 좌절했지만 나는 곧 내 몸과 마음이 늘 변하는 존재임을 받아들였고, 모든 것은 변화한다는 부처님의 단순한 진리가 곧 나를 자유롭게 만들었다. 머리카락이 빠지고 주름이 늘어가는 자신을 거울 속에서 마주할 때마다 나는 서글펐지만 몸은 늙어도 마음은 자유로울 수 있다는 부처님의 말씀이 나를 위로했다. 어느 날 갑자기 모든 계획이 틀어지고 말았을 때 나는 좌절했지만 계획은 무상하고 마음은 유연해야 한다는 가르침에 다시 마음을 놓을 수 있었다. 소중하게 여겼던 인연이 끝났을 때 나는 상실감에 무너졌지만 모든 만남에는 끝이 있고 끝은 또 다른 시작이다라는 부처님의 말씀이 마음을 붙잡아 주었다. 변해버린 나 자신이 낯설고 실망스러웠던 그 순간, 변하지 않는 것은 없다. 마음조차도라는 가르침이 스스로를 용납하게 해주었다. 늘 다정하던 이가 차갑게 등을 돌릴 때 나는 흔들렸지만 사람의 마음도 구름처럼 머물렀다가 흘러간다는 부처님의 말씀처럼 흘려보낼 수 있게 되었다. 오래 함께한 직장을 떠난 뒤 허전함에 사로잡혔을 때 지위도 이름도 결국 모두 지나가는 것이라는 말씀에 나를 덜어낼 수 있었다. 익숙한 것들이 하나둘 사라져갈 때마다 두려웠지만 집착은 고통을 낳고 노아냄은 평화를 부른다는 가르침은 손을 펴는 연습을 시켜주었다. 젊음이 사라지고 생기가 잦아든 나를 부끄러워하던 어느 날,
아름다움은 머무르지 않는다. 지혜는 그 뒤에 온다는 말씀에 고개를 들 수 있었다. 언제나 곁에 있을 줄 알았던 사람이 떠나간 자리에서 함께 있는 그 순간이 가장 소중한 인연이다는 부처님의 말씀을 떠올리며 마음을 내려놓았다. 나를 사랑하던 사람의 마음이 식어간다는 걸 느낄 때마다 마음은 바람과 같다. 잡으려 할수록 더 멀어진다는 가르침에 눈을 감았다. 한때 원하던 꿈이 이제는 의미 없게 느껴질 때 욕망은 변하고 뜻은 흔들린다는 부처님의 말씀처럼 나는 새로운 나를 알아가기로 했다. 감정이 쉽게 상하고 마음이 자주 흔들리는 스스로를 질책하던 나날 속에서 마음은 본래 흐르는 물과 같다. 멈추려 하지 말라는 가르침이 숨통을 틔웠다. 소중한 물건이 부서졌을 때 느낀 허무함 속에서 형태 있는 것은 모두 깨진다는 말씀을 떠올리며 진짜 중요한 것이 무엇인지 생각했다. 행복하다고 느끼던 순간이 너무 짧아 아쉬웠지만 행복조차 무상하다. 그러니 더욱 귀히 여기라는 가르침이 지금을 안아주게 했다. 어제 웃던 사람이 오늘은 울고 있을 때 기쁨과 슬픔은 한 발자국 차이다는 부처님의 말씀이 삶의 흐름을 이해하게 했다. 타인의 변심에 괴로워하던 나를 마주하며 사람의 마음은 구름처럼 머문다 가는 것이라는 부처님의 말씀이 그를 원망하는 마음을 내려놓게 했다. 한때 나를 정의하던 타이틀이 사라진 후 나는 공허했지만 이름과 역할은 임시일 뿐 너는 그 너머의 존재다는 가르침이 나를 회복시켰다. 매일 똑같은 일상이 반복되는 것 같아 지루했지만 모든 순간은 다르게 흐르고 있다는 부처님의 말씀에 내가 느끼지 못한 새로움을 발견했다. 함께 웃던 사진 속 사람들이 이제는 각자의 길을 가고 있다는 사실에 슬펐지만 모든 인연은 조건 따라 모이고 흩어진다는 말씀은 그것 또한 자연스럽게 느끼게 했다. 계절이 바뀌듯 관계도 흘러간다는 것을 알게 되었을 때, 무상함을 인정할 때 평온이 따라온다는 부처님의 말씀이 내 마음의 자리를 잡았다. 아이였던 내가 어느덧 어른이 되고 부모였던 그들이 점점 작아지는 걸 보며 삶은 잠시 머무는 여정일 뿐이다는 말씀에 눈시울이 뜨거워졌다. 내가 믿던 정의가 무너졌을 때 진리는 고정된 것이 아니라 자각 속에서 새롭게 태어난다는 가르침이 나를 다시 일으켰다. 스스로를 완벽하게 만들고 싶었던 그 욕심이 부서지는 날, 완벽은 환상이요. 수용은 진실이다는 부처님의 말씀이 위안이 되었다. 좋아하던 것에 흥미를 잃고 다른 관심사로 이동하는 나 자신이 불안했지만 변화는 성장의 또 다른 이름이다는 말씀에 스스로를 허락했다. 시간이 지날수록 내 감정이 무뎌진다는 생각에 겁이 났지만 감정도 때가 되면 쉰다는 가르침은 그조차 자연스러운 이치임을 알려주었다. 오랜 관계가 멀어지는 게 두려워 억지로 붙잡으려 했지만 머물게 하려 하면 떠나고 보내면 인연은 남는다는 말씀을 통해 놓아보았다. 화려했던 순간들이 이제는 기억으로만 남을 때 영광도 그림자처럼 지나간다는 부처님의 말씀이 지금의 나를 더 귀하게 만들었다. 예상치 못한 사고와 이별 앞에 무너질 때마다 세상은 계획대로 되지 않는다. 다만 받아들이는 마음이 있을 뿐이라는 가르침이 숨을 쉬게 했다. 오래 지녀온 신념이 바뀌는 걸 두려워했지만 진짜 지혜는 변화를 두려워하지 않는다는 부처님의 말씀이 마음을 부드럽게 열어주었다. 오래된 꿈을 포기하게 되었을 때 실패가 아닌 흐름의 일부였음을 이해하며 잃는 것은 끝이 아니라 다른 길의 시작이다는 부처님의 말씀이 나를 일으켰다. 반복되는 우울 속에서 나조차 나를 포기하려 했지만 구름이 하늘을 가릴 수는 있어도
하늘을 없앨 수는 없다는 말씀은 변화를 견디는 힘이 되어 주었다. 예전엔 두근거리던 일이 이제는 지루하게만 느껴질 때 모든 감정은 변한다. 다만 집착은 고통을 낳는다는 부처님의 말씀이 마음을 비우게 했다. 누군가의 뒷모습을 오래 붙잡고 있었던 날, 떠나는 것은 자연의 법칙이다. 그 자리에 머무르면 스스로가 고통이다는 가르침이 놓는 연습을 가르쳐 주었다. 화려한 청춘이 지나고 평범한 일상이 다가왔을 때 가장 평범한 순간이 가장 깊은 진실을 담는다는 부처님의 말씀이 조용한 감사를 일으켰다. 세상의 변화 속에 뒤처지는 기분이 들었지만 빨리 가는 것이 옳은 것이 아니다. 자신의 속도로 가는 것이 길이라는 말씀은 나의 걸음을 지켜주었다. 사랑이 변하고 마음이 멀어지는 게 두려웠던 어느 날, 사랑은 집착이 아닌 이해에서 피어난다는 가르침에 마음이 놓였다. 과거에 내가 자랑스럽지 않아 숨기고 싶었던 그 시절, 지나온 나는 지금의 나를 위한 밑거름이었다는 부처님의 말씀이 나를 안아주었다. 익숙한 것들이 하나둘 사라질수록 공허함이 밀려왔지만 변화는 채움이 아니라 비움의 문을 통해 온다는 가르침이 내게 평온을 안겨주었다. 내가 믿던 세상이 무너진 후 모든 것이 낯설게 느껴졌지만 진리는 무너지지 않는 것이 아니라 다시 세워지는 것이라는 부처님의 말씀이 나의 중심이 되었다. 점점 무뎌지는 감정에 당황하며 나를 의심했지만 감정의 변화도 자연스러운 흐름이라는 말씀은 나를 조금 더 이해하게 해주었다. 어릴 적 간직했던 순수함이 희미해져 버린 것 같아 슬펐지만 순수는 사라지는 것이 아니라 가려질 뿐이다는 부처님의 말씀은 희망이었다. 변화하는 사람들 사이에서 혼자 정체된 느낌에 초조해졌지만 꽃마다 피는 시기가 다르다는 가르침은 나를 조급함에서 놓아주었다. 내 뜻과는 다르게 흘러가는 인생 앞에서 무력감을 느꼈지만 운명은 바꾸려는 자가 아니라 받아들이는 자를 바꾼다는 말씀에 마음이 누그러졌다. 과거에 집착하느라 현재를 놓치고 있는 나를 알아차린 순간 지나간 것은 꿈과 같고 오지 않은 것은 그림자와 같다는 부처님의 말씀이 나를 지금으로 불러냈다. 내 모습이 계속 바뀌는 것이 불안했지만 나는 내가 아닌 것 같을 때 진짜 나에게 가까워진다는 가르침은 나를 수용하게 해주었다. 가깝던 사람과 서서히 멀어지는 현실이 아팠지만 인연은 머무름보다 흘러감을 배울 때 더 깊어진다는 말씀은 그 아픔을 이해로 바꾸어 주었다. 내가 추구하던 모든 가치는 시간이 흐르며 조금씩 달라졌지만 가치는 고정된 것이 아니라 깨어있는 마음에 따라 변한다는 부처님의 가르침에 고개를 끄덕였다. 몸도 마음도 예전 같지 않아 두려웠던 날, 늙음도 병도 죽음도 자연의 일부이다는 부처님의 말씀이 나를 진실로 안정시켜 주었다. 결국 모든 것이 흘러가고 변하고 사라져도 남는 게 있다면 모든 것은 무상하지만 자각은 사라지지 않는다는 말씀처럼 나는 그 자각을 놓지 않기로 했다. 고난을 넘어 자비로 여는 길. 마음이 깊이 다쳤던 어느 날 나는 누군가의 눈물도 다를 바 없었음을 느꼈고 부처님은 말씀하셨다. 내가 겪은 고통이 곧 자비의 문이 된다. 아무도 내 마음을 몰라준다고 원망하던 시절, 그 외로움 끝에서 타인의 침묵도 아픔이었다는 걸 깨달았고, 그 순간 부처님의 자비가 이해되었다. 슬픔 속에 오랜 시간 갇혀 있었지만, 그 어둠을 견디고 나니 고통받는 이의 손을 먼저 잡아줄 수 있었고, 자신의 아픔으로 타인을 감싸라는 부처님의 말씀이 가슴 깊이 스며들었다. 누군가의 상처를 너무 쉽게 판단했었던 지난 날을 돌아보며 남의 고통은
겪어보기 전까진 결코 알 수 없다는 부처님의 가르침이 내 마음을 낮추게 했다. 오랜 상실의 시간을 지나며 외로움과 고통에 무너졌지만 그 모든 순간들이 내게 자비의 깊이를 새겨주었고, 자비는 고통을 경험한 자의 선물이라는 말씀을 이해하게 되었다. 누군가를 미워하느라 내 마음이 까맣게 타들어가는 것을 보고 미움은 미움을 멈추지 못하고 오직 자비만이 멈추게 한다는 부처님의 말씀이 나를 돌이켰다. 아프고 지친 나날들이 이어졌을 때 고통은 자비의 씨앗이다. 그것을 돌보면 연민이 자란다는 말씀처럼 내 안에 작고 따뜻한 마음이 자라기 시작했다. 가족과의 갈등으로 지쳐 있었지만 그들 또한 상처 입은 존재라는 걸 알게 되었고, 부처님은 말씀하셨다. 상처 입은 사람만이 상처를 준다. 누군가의 무심한 말에 상처받았을 때 그 역시 삶에 지쳐 있었음을 떠올렸고, 말은 마음의 그림자이다. 말보다 마음을 보라는 부처님의 가르침이 나를 멈추게 했다. 나의 불행이 누구 때문이라며 탓하던 어느 날, 고통은 누가 준 것이 아니라 내가 품고 있었던 것이다는 부처님의 말씀이 진실처럼 다가왔다. 끝없는 비교 속에서 자신을 자책했지만 타인의 무게 또한 보이지 않을 뿐 존재함을 알게 되었고, 남의 삶을 쉽게 판단하지 말라는 말씀에 깊이 고개 숙였다. 상처를 주고받는 관계 속에서 지쳐갈 때 이해받고 싶다면 먼저 이해하라는 부처님의 말씀이 내 마음을 조금씩 열게 했다. 괴로움 속에서 누군가를 원망하며 살았던 지난 시간, 원망은 가시처럼 마음에 남는다. 그것을 뽑는 것이 자비다는 가르침이 나를 놓아주었다. 외면당한 상처로 세상을 등지고 싶었던 순간, 가장 깊은 어둠 속에서도 연민은 빛을 만든다는 부처님의 말씀에 다시 걸어갈 용기를 얻었다. 미워했던 사람이 어느 날 눈물 짓는 모습을 보며 적의 고통을 보았을 때 자비가 시작된다는 말씀을 진심으로 이해하게 되었다. 용서하지 못했던 과거를 붙잡고 괴로워하던 그날, 용서는 타인을 위한 것이 아니라 자신을 위한 자비다는 부처님의 말씀에 마음이 조금씩 풀려갔다. 내 고통을 아무도 몰라준다고 느꼈지만 모두가 제 고통에 갇혀 있다. 이해는 그 감옥의 문을 연다는 부처님의 말씀에 숨을 고르게 되었다. 타인의 부족함을 쉽게 비난하던 나를 돌아보며 완전한 이는 없다. 자비는 그 부족함을 품는 것이라는 가르침이 깊이 스며들었다. 세상을 향한 불만으로 가득했던 나날들 속에서 세상을 바꾸려 하지 말고 마음을 비추라는 부처님의 말씀이 나의 시선을 바꾸었다. 슬픔을 마주할 때마다 피하려 했던 나는 슬픔을 외면하면 고통이 되지만 껴안으면 자비가 된다는 말씀에 용기를 냈다. 오랜 분노가 나를 사로잡고 있었지만 분노는 스스로를 불태우는 불이다. 자비는 그 불을 끄는 물이라는 말씀처럼 나를 식혀냈다. 이기심으로 관계가 무너졌던 순간 내 마음만을 고집하면 고립되고 타인의 고통을 품으면 연결된다는 가르침에 고개를 떨궜다. 억울함을 삼키며 살아왔던 나는 억울함은 자비로 승화될 수 있다. 그것이 진짜 강함이다는 부처님의 말씀을 믿기로 했다. 늘 외로운 마음으로 살아왔지만 고통은 나만의 것이 아니다. 모두가 그 그늘을 지난다는 말씀을 통해 연대감을 느낄 수 있었다. 실수한 타인을 쉽게 비난했던 그날, 자비는 타인의 실수에서 나를 본다는 부처님의 말씀이 나의 눈을 바꾸어 놓았다. 내가 받은 상처보다 내가 준 상처가 더 아프게 느껴졌을 때 상처 준 자의 마음에도 고통이 있다는 말씀에 깊이 울었다. 세상이 냉정하다고 생각했던 나는
냉정함을 바꾸는 것은 정의가 아니라 자비다는 부처님의 말씀에 마음이 녹았다. 남의 고통에 무관심했던 나를 자책하며 자비는 남의 아픔을 느끼는 능력이다는 가르침에 부끄러워졌다. 내가 나 자신을 가장 미워하던 순간 자비는 타인에게만 향하는 것이 아니라 먼저 자신에게 줘야 한다는 말씀이 위로였다. 혼자라는 사실이 고통이던 어느 날 자비는 혼자가 아니게 만드는 연결의 실이다는 부처님의 가르침에 조금은 안심할 수 있었다. 내 마음을 몰라주는 세상에 삐뚤어진 시선을 던졌던 날, 세상이 너를 몰라줘도 내가 자비를 잃지 않으면 너는 그 세상을 이긴 것이다는 부처님의 말씀이 방향을 바꿔주었다. 과거의 상처가 지금도 나를 지배하고 있다는 사실에 무력했지만 과거는 자비로 껴안을 때 비로소 흘러간다는 가르침이 마음의 문을 열었다. 용서를 말하면서도 미움을 품고 있던 나를 발견했을 때 용서는 말이 아니라 진심에서 우러난 자비의 실천이다는 말씀에 깊은 숨을 내쉬었다. 어릴 적 받은 상처가 아직도 마음속에 자라고 있었지만 상처는 사라지지 않아도 자비로 안을 수 있다는 부처님의 말씀이 위로가 되었다. 나를 괴롭힌 사람을 끝내 이해하지 못할 것 같았지만 그 사람도 괴로움 속에 있었다면 이해가 아닌 자비로 바라보라는 말씀은 마음의 무게를 덜어주었다. 항상 나만 불행하다고 여겼던 나는 불행은 나를 자비의 길로 이끄는 등불이기도 하다는 가르침을 비로소 받아들였다. 타인의 고통에 진심으로 눈을 맞추게 되었을 때 남의 눈물을 외면하지 않는 것이 자비의 시작이다는 부처님의 말씀을 실감할 수 있었다. 너무 오랫동안 울었던 나날이 부끄럽게 느껴졌지만 눈물은 연민의 강을 만든다. 그것은 부끄러운 것이 아니라 깊은 것이다는 말씀이 나를 다독였다. 미움받았던 기억에 사로잡혀 마음을 닫고 살았던 나는 자비는 다시 마음을 여는 용기다는 가르침에 아주 조심스럽게 다시 세상을 향해 걸음을 내디뎠다. 삶이 나를 버린 것 같다고 느꼈던 그 순간 삶이 너를 버리는 것이 아니라 자비가 아직 내 안에서 깨어나지 않았을 뿐이다는 부처님의 말씀이 희망이 되었다. 무기력 속에서 허우적거리던 시절 누군가의 따뜻한 말 한마디가 나를 살렸고 자비는 거창한 것이 아니라 작고 진심 어린 행위다는 가르침이 기억에 남았다. 상처가 반복될수록 마음이 굳어져 갔지만 굳은 마음은 타인을 밀어낸다. 자비는 그 굳은 마음을 부드럽게 녹인다는 말씀이 나를 부드럽게 만들었다. 삶의 부조리함에 분노했던 나는 세상의 불완전함을 자비로 감쌀 수 있을 때 그대는 진정한 강자다는 부처님의 가르침을 이해하게 되었다. 아무리 좋은 말을 들어도 치유되지 않던 날, 말로 다할 수 없는 고통은 자비의 눈빛으로 전해진다는 말씀을 떠올리며 스스로를 다독였다. 항상 강한 척하며 살아왔던 나는 자비는 약한 자의 감정이 아니라 가장 강한 자의 마음이다는 부처님의 말씀을 뒤늦게 깨달았다. 누군가를 이해할 수 없어 애써 외면했던 날, 이해할 수 없는 사람일수록 자비가 필요한 사람이다는 말씀이 눈시울을 적셨다. 고통 속에서 무엇 하나 얻지 못한 것 같았지만 고통은 자비의 걸음이 된다. 아픔을 지나야 꽃이 핀다는 가르침이 마음에 스며들었다. 진심을 알아주지 않는 이들을 향해 마음을 닫으려 했던 나는 자비는 인정받기 위해 베푸는 것이 아니라 있는 그대로 흐르는 마음이다는 말씀에 가만히 눈을 감았다. 세상에 너무 많은 고통이 있어 무력해졌던 그날, 작은 자비도 세상에 커다란 파동을 남긴다는 부처님의 말씀이 나를 다시 일으켰다. 결국 모든 고난을 지나 내가 남긴 것이 있다면 그것은 고통이 아니라 고통을 껴안은 자비라는 사실을 알게 되었고 그것이 부처님이
이끄신 길이었다. 고통 없는 삶은 없습니다. 하지만 그 고통은 우리를 더 깊고 넓은 사람으로 이끌어 줍니다. 상처받은 마음은 자비의 씨앗이 되어 타인을 이해하고 스스로를 품는 길로 우리를 인도합니다. 부처님께서는 말씀하셨습니다. 아픔을 껴안는 자가 가장 큰 자비를 품는다. 이 삶의 굴곡 속에서 당신 또한 따뜻한 자비의 등불이 되기를 바랍니다.